안녕하세요 여러분 박보라입니다 제가 너무나 사랑하는 드라마예요 요즘 인기 최고인 W의 OST에 참여하게 되었습니다 파트 2로 참여하게 되었는데요 제목은 거짓말이라도 해줘요라는 곡이에요 여자 주인공의 테마곡이라서 그리고 거기다가 발라드라서 아주 감정 깊게 들으실 수 있을 것 같습니다 W 많이 많이 사랑해 주시고요 그리고 저의 파트 2 거짓말이라도 해줘요도 많이 사랑해 주시고 저 박보라움도 많이 사랑해 주세요 감사합니다 여러분 저의 마음 때문에 잠 못들고 있죠 어떡하죠 거짓말이라도 해줘요 그대도 나를 사랑한다고 심장이 뛰는 게 이러다 큰일 나죠 어떻게든 해주세요 저의 마음을 사랑해 주시고요 저의 마음을 사랑해 주시고요 저의 마음을 사랑해 주시고요 그리고 나의 마음을 사랑해 주시고요 감사합니다.